พี่น้องครับ หอมหอม ในรอบเกือบ 30 ปีครับ ที่ผมได้มานั่งดมกลิ่นแบบนี้ บักตูมสุก อันนี้สุกแบบธรรมชาติได้อ้ายเนาะ แม่น สมัยแต่กี้เนี่ย คันอีกวิธีหนึ่งเขาเอามาต้มแม่นบ่ แม่น มันมีเด้ ที่ว่าบ่สุกคักแล้วเอามาต้ม แต่ว่าเอามาต้มนี่ยางมันสิบ่ติดจังซี่ปานใด หรือคันหน่วยมันสุกคักๆ ยางมันก็สิบ่หลายเด้เนาะ แต่ว่าอันนี้ก็ถือว่าสุกแล้วครับพี่น้อง ป๊าด หอมบ่ คือพอแต่กี้หมากอัน แต่กี้เฮาไปติดวาวเนาะ มันต้องเป็นหมากที่ว่าหมากสดมันเนาะ บ่ทันได้สุก แม่นบ่ แม่นครับ เออ หมากแก่ๆ จักหน่อย เอายางมันไปติดวาวแม่พี่น้อง เอาข้าวเหนียวตุ้ยพี่น้องเอ้ย คิดพ้อนอนนาบ่ คิดพ้อกองเฟียง แต่เป็นเด็กน้อยขึ้นโดดกองเฟียงแล้วก็ตีหยังเกาะ ตีข้าวสนุบ่ เอาไม้มาฟาด หลังจากผู้เฒ่าเพิ่นตีแล้วแหม บัดนี้เฮ็ดล้อมข้าวสูงๆ ขึ้นล้อมข้าว พี่น้องเอ้ย เอาขี้ควายทาลาน มึงดูพี่น้องครับ เฮ็ดให้เฮาเห็นหน้าในยุค 80 90 หอมพี่น้องครับ บักตูม สุดยอด สุดยอด ซิมแหน่เด้อบัดนี้ หวานบ่ หวานธรรมชาติสร้างสรรค์อีหลี หอมคัก หอมแบบบ่มีพิษมีภัย หอมแบบนุ่มนวล หอมแบบเป็นเอกลักษณ์ สุดยอดครับ บักตูมสุกครับ ข้าวเหนียวตุ้ยพี่น้อง